พระอยู่ในนี่เงียบเบิด บ่คุยกันจักองค์ เงียบ เขาเจ้ามีเครื่องอยู่ของไผของมัน เขาเจ้าอยู่กับลมหายใจ เขาเจ้าอยู่กับการทรงฌานเจริญฌาน อยู่จนชิน จนจิตมันทรงฌานได้เองพุ้นล่ะ จั่งว่าสำหรับผู้มาใหม่ อย่าเว้ากัน อุ้มๆ อิ่มๆ ให้สังเกต สังเกต เอ้า เขาคือจั่งบ่เว้ากันน้อ บัดไปหม่องอื่นๆ คือซวงซางซวงซางอยู่ ปานว่าคนไปหาปลา ปานคนไปแย่งกันตึกสะดุ้งลงแหกัน แต่อยู่นี่บ่ให้มี บ่ให้เป็น คือต้องสังเกตนะ สังเกตอยู่แต่ว่า โอ้ เขาเจ้าคือเป็นระเบียบแท้ คือเงียบแท้ เจ้าของหั่นกำลังเว้า ฮู้จักบ่ล่ะ เจ้าของหั่นกำลังอุบอิบอุบอิบกันอยู่ เว้าค่อยปานใดก็ฮู้ยินเด้ สิบอกให้ ว่ามันเงียบ นั่นล่ะ และการฝึกตนเองก็คือการฝึกสำรวมความคิดนั่นเอง เพราะทุกสิ่งทุกอย่างที่เว้าออกมาเกิดจากความคิด เกิดจากเมื่อคิดแล้วก็สรุปความเห็น โอ้ ดีเนาะ โอ้ เงียบเนาะ แต่ปากเจ้าของหั่นบ่เงียบ นั่นแหละ ทีนี้อยู่นี่จึงฝึกให้ทุกคนนั่นน่ะ พยายามเข้าใจหลักจิต เข้าใจความคิด เข้าใจการควบคุมความคิดเจ้าของเอง จึงสอนและแนะนำให้รู้จักวิธีทำ วิธีทำให้เกิดการสำรวมจิต หรือวิธีทำสมาธิ วิธีทำให้จิตตั้งมั่นนะ ด้วยการใส่หลักสติปัฏฐานสี่เหมือนเดิมล่ะ อานาปานสติ ลมหายใจรู้อยู่ กายเวทนาจิต จิตเวทนากาย รวมกันเป็นหนึ่ง เรียกว่ารู้สึกตัว เป็นผู้มีจิตหนึ่ง เพ่งอยู่ในความรู้สึกที่เป็นหนึ่ง อันเป็นอุเบกขา เฮาสอนวิธีทำมากกว่า เรื่องผลของมัน มันต้องเกิดจากเหตุ เกิดจากต้น เกิดจากพื้นฐาน ถ้าคนบ่ได้พื้นฐาน บ่ได้เหตุ บ่ได้จากต้น จะไปหวังว่าสิได้ผลอันเป็นเบื้องปลาย ทุกสิ่งทุกอย่างเริ่มขึ้นที่มรรค หมายถึงทางมัน ต้นทางมัน มันจึงจะเห็นผล นั่นแหละ วิธีการสอนอยู่นี่จึงให้ทุกคนรู้จักทรงฌานให้มันเป็น ด้วยลมหายใจนั่นแหละ เว้าตามหลักสูตรมันก็ว่า ถ้าเฮาเป็นผู้มีสติ นึกถึง คิดถึง ลมหายใจเข้าออก โดยบ่คิดถึงสิ่งอื่นอีก ก็ฝึกซะก่อนแหละ ลมเข้าลมออกรู้ ต่อมาก็อาการปีติเกิด นี่ เฮาต้องรู้จักในเบื้องต้นนี่ซะก่อน เรียกว่าปฐมฌาน เป็นผู้มีสติรู้อยู่กับลมหายใจ ลมหายใจนั่นแหละ คือกายในกายอันหนึ่ง ลมเข้า รู้ว่าลมเข้า ถึงแค่โพรงจมูกก็พอ บ่ต้องไปตามในท้อง ออกก็ออกแค่ปลายจมูก หายใจเข้า ถ้าคนที่ใช้คำบริกรรมก็หายใจเข้าพุท หายใจออกโท เข้าพุทออกโท ประคองไว้สักระยะหนึ่ง ถ้าบ่คิดหยังเลย ปีติก็เกิดกลางคิ้วกลางหน้าผาก แต่ว่าอยู่นี่ให้สมาธินี่ลืมตา บ่ได้ให้หลับหูหลับตา ให้ลืมตา มันจึงหายสงสัยหลายๆ อย่าง ถ้าเฮาจับจุดอุณาโลมได้แล้ว อาการปีตินั่นแหละ เฮาเอามา วิธีทำให้เกิดขึ้น ให้มันเกิดขึ้น ตั้งไว้ตรงกลางหน้าผาก เป็นอันดับต้นแรก หลังจากนั้น ถ้าเฮาทรงไป เฮ็ดไป ปฏิบัติโดยตนเองไป แม่นมันสิ ความรู้สึกตรงนิ่มๆ นวลๆ เย็นๆ นึบๆ ตึงๆ อยู่ในหน้าผาก หรือว่ามันจะเคลื่อนไปบนหัว ก็ให้รู้ว่ารู้สึกตัวอยู่บนหัว นี่เวทนาในเวทนาก็คือความรู้สึกอันเป็นอุเบกขา มันเกิดได้ มันเอาความรู้สึกนี่มาเป็นตัวยืนยันรับประกันว่าตัวเองเป็นผู้ทรงฌาน เจริญฌานได้ แม้นว่ามันจะเคลื่อนลงตรงกลางระหว่างอก ท่ามกลางอกก็รู้ได้ มันบ่อยู่กับที่ แต่ว่าให้ทำความเข้าใจอย่างหนึ่งคือว่า อย่าหนีจากกาย อยู่ในเรือนแห่งกาย ในความรู้สึกในร่างกายนี่แหละ นิ่มนวลกลางหน้าผากแบบใด เนิบนาบนิ่มนวลกลางหัวก็แบบนั้น นิ่มนวลกลางท่ามกลางระหว่างอกก็แบบนั้น แบบเดียวกันนะ ตรงนี้เฮาจึงสอนวิธีทำ คือคนเฮ็ดนา เฮาบ่ได้เว้าเรื่องได้ข้าวน้อยข้าวหลายก่อนเด้ ข้าวงามหรือบ่งาม ข้าวน้อยข้าวหลาย บ่ทันได้เว้า บ่ได้เว้า ปีนี้ได้ 100 สอบ บ่ได้เว้า ให้ทุกคนรู้จัก พื้นฐานซะก่อน การเตรียมดินเตรียมแปลงซะก่อน นี่แหละ คือบอกทุกคนมาสังเกตเบิ่งเด้อ ผู้มาก่อนเขาเจ้าคือเงียบแท้ เขาเจ้าคือบ่คุยกัน นี่เตรียมดินเตรียมแปลง นั่นแหละ เป็นธรรมดา ต่อมาก็เบิ่งวิธีเขาเจ้า นี่แหละ ว่าหญ้าน้อยหญ้าหลายแนวใด ไถฮุด หว่านกล้าแบบใด นี่ เตรียมดินเตรียมแปลง กวาดขยะ ขยะหยังล่ะ พวกขวาก พวกหนาม พวกอันใดที่มันเป็นศัตรูพืช ที่เข้าเฮาสิปลูกนะ ก็คือนี่แหละ เบิ่งเขาเจ้าคือเงียบแท้ไปเด้บัดนี้ เหมือนกันกับเฮาหอบขยะ เผาขยะจากที่นาเฮาเองแหละ ก็คือว่าสังเกตความคิดเจ้าของ ขยะก็คือความคิดเจ้าของ อันนี้เบิ่งเขาเจ้า ก็อยากให้มัน เอ้ย เขาเจ้าเฮ็ดจั่งใดน้อ เขาเจ้าคือเงียบแท้ เขาเจ้าฝึกวิธีใดแบบใดน้อนะ ขยะคือความคิดเจ้าของ ที่คอยมันกวาดสายตาไป เบิ่งผู้นั้นเบิ่งผู้นี้ แล้วมันก็คิดดีมั่งร้ายมั่ง นั่นแหละ แล้วมันก็สิลงความเห็น นั่นแหละคือกองขยะที่เฮาเก็บสะสมไว้ ลงความเห็นว่าดีมั่ง เลวมั่ง ผิดมั่ง ถูกมั่ง ถ้าเฮาฝึกไปแล้ว เฮาสิเข้าใจดอก ความคิดดีก็รู้ ความคิดร้ายก็รู้ แต่ว่าบ่ไปมีอารมณ์ความรู้สึก บ่ไปร่วม บ่ไปยินดีในร้าย บ่ไปยินดีในเลว บ่มีความรู้สึกไป แต่ว่าสายตานี่เห็น หูได้ยิน จมูกได้กลิ่น เนี่ย สัมผัสรู้สึกทางกาย ร้อนหนาวรู้ แต่ความคิดเฮาสำรวมระวังไว้ อย่าหนีออกจากความรู้สึกในกาย นั่นแหละ ว่ามาฝึกเอา หลายๆ อย่างที่ฝึกสอนให้แต่ละคนแต่ละคน คือสอนวิธีทำและก็ให้ทำเป็น บ่ได้เอาผลให้ แต่จะเว้าเรื่องทางโลกๆ คือคนเฮาสอนลูกซุมื้อนี้ ให้มันเห็นแนวกินอยู่ในตู้กับข้าว ทอดไข่อยู่ในตู้เด้อ ต้มปลาอยู่ในตู้เด้อ ขนมอยู่ในตู้เย็นเด้อ นมอยู่ในตู้เย็นเด้อ แต่ว่าบ่สอนวิธีทำให้มัน อยู่นี่สิสอนวิธีทำให้ เฮาก็ทำนาเหมือนกันนั่นแหละ นาของเฮาก็คือการทำจิตให้มันนิ่ง ให้มันบ่หวั่นไหว ทำใจให้นิ่งดุจดังแผ่นดิน นี่ ถ้าเฮานิ่งได้ บ่หวั่นไหวกับสิ่งที่เข้ามากระทบกระทั่ง สุขรู้ สุขบ่มีจริงเฮารู้ ทุกข์รู้ ทุกข์ก็บ่มีจริงเฮารู้ ถ้าเฮาบ่ยึด ลาภมา เสื่อมลาภ ลาภก็บ่มี ยศก็บ่มี สรรเสริญก็บ่มี เพราะว่าเฮาบ่ยึด นั่นแหละ จึงบอกว่ามันบ่หวั่นไหว ส่วนวิธีทำก็คือทำแบบนี้แหละ ที่บอกให้รู้อยู่กับลมหายใจ อยู่กับลมหายใจเข้าออก เข้าออก แล้วเฮาสิรู้เท่าทันดอกว่า อารมณ์ต่างๆ มันเกิดขึ้นจากหยัง ความคิดเจ้าของนั่นเอง ความคิดสรุปความเห็น อยากได้ อยากดี อยากมี อยากเป็น จึงเป็นเหตุปัจจัยให้สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะทำตามอารมณ์ความยินดีพอใจ ในความยินดีพอใจ ความบ่พอใจก็มีอยู่ในการเดินทาง ในการแสวงหานั่นแหละ นั่นแหละที่เฮาบ่รู้ สัตว์เวียนว่ายตายเกิดเพราะอารมณ์ เรียกว่าอาสวะขยะ อารมณ์ที่ยังข้องอยู่กับความพอใจตัวเดียว ถ้าเฮารู้เท่าทันความคิดของเฮา เพราะว่ามันออกจากความคิด แต่ว่าวิธีสิหยุดความคิด บ่ให้มันไปปรุงแต่ง บ่ให้มันไปอยากได้อยากดีอยากมีเป็นนั่นนี่ ก็คือลมหายใจ ใส่ลมหายใจ อานาปานสติ เป็นผู้นึกถึงลมหายใจเข้า สุดแค่โพรงจมูกนี่แหละ ลมหายใจออกก็อยู่ในโพรงจมูกเหมือนเดิม อาการปีติก็เกิดขึ้น นั่นแหละ เป็นเครื่องอยู่ อยู่ของความคิด เป็นคำว่าอยู่นี่ สำหรับนักปฏิบัติต้องเข้าใจว่าอยู่เป็นวิหารธรรม เป็นเรือนแห่งใจ เป็นเครื่องอยู่ เป็นสติ เป็นสมาธิ เป็นความตั้งมั่น ฐานที่ตั้งแห่งจิตจึงตรงกลางระหว่างหน้าผาก เป็นอันดับต้นแรก แล้วมันจะเคลื่อนไปกลางหัวก็ช่าง ท่ามกลางอกก็ช่าง ให้รู้อยู่ในความรู้สึกนี่แหละ เฮาสิจับต้นชนปลาย เฮาสิจับเงื่อนจับปลายมันได้เอง เพราะว่าความคิดเกิด มีอารมณ์เกิด ภพเกิด เฮาสิฮู้เองดอก นะ จั่งว่าเน้นย้ำให้ทุกคนสร้างฐาน ฐาน ตึกอาคารเขาก็ยังสร้างฐานเนาะ เขาก็ยังเทคานรองรับน้ำหนัก คานบ่ดี ฐานบ่ดี เฮ็ดจั่งใด๋สิไปได้ยอดได้ปลายของมันคือผล มือนกัน ปลูกบักหุ่งบ่แม่นว่าไปคิดเอาแต่หมากสุก หมากงาม ปลูกบักหุ่งก็เตรียมดิน พรวนดิน รดน้ำ พรวนดินพี้ ใส่ฝุ่นใส่ปุ๋ย เบิ่งพี้ เบิ่งแมลงมาไต่มาตอมพี้ ส่วนผลมันสิออกเอง ผลสิงามหรือบ่งามขึ้นอยู่กับต้นเหตุที่ตัวเองเฮ็ด บ่แม่นไปคาดคะเนเอาแต่ผล อันนั้นเลยเอิ้นว่าฟุ้งซ่าน คิดเอาแต่ผลพวกนั้น บ่จักวิธีทำ ให้เฮาสอนวิธีทำให้ แล้วก็หลายๆ อย่างที่นำมาเพื่อให้เป็นเครื่องอยู่เครื่องเล่น บางทีมันก็จับลมบ่ได้เบิดมื้อดอก ขนาดหมู่พระภิกษุบวชเข้ามาแล้วก็ยังบ่ได้เบิดมื้อ ก็เลยหาเครื่องเล่นเครื่องอยู่อย่างอื่นอีก มีการอธิษฐานเบิ่งภพภูมิตัวเองที่เคยเกิดมาจากหยัง ชาติใดชาติใดก็ว่าไป เฮ็ดไป เพื่อให้สลดใจตัวเองนั่นแหละ ว่า โอ้ ชาติที่แล้วกูเกิดมาจากผี จากเปรต จากสัตว์เดรัจฉาน จากอสุรกาย จากนรกเนาะ นี่สลดตัวเอง ตัวหาเครื่องอยู่ไป นั่นแหละ คนที่เฮ็ดเป็นเท่านั้นจึงจะเข้าใจ เข้าใจ เข้าถึง บ่ถกบ่เถียง คนที่เฮ็ดเป็นแล้ว จะเชื่อหรือไม่เชื่อก็ช่าง เพราะท่านทำเอาเอง นี่ ถือว่าบ่มีผู้ใดห้ามความคิดไผได้ บ่มีผู้ใดบังคับความคิด ความเชื่อ และความเห็นไผได้ บุคคลผู้นั้นต้องทำเอาเอง ที่บอกว่าฝึกอันนั้นอันนี้ให้ หลายอย่างที่เฮามีแนวฝึกแนวเล่น เอาหินออกจากผ้า เอาปากกา เอาสับ หลายอย่าง ท่อนไม้ ท่อนขวดน้ำ หยังก็แล้วแต่ที่มาฝึก คนบ่ฝึกบ่เข้าใจดอก คนบ่ฝึก ฉะนั้นสำหรับพวกที่เขาถามซอกๆ แซกๆ งอกๆ แงกๆ ขึ้นมานั่น พวกแอดมินบ่ต้องไปตอบ ปล่อยมันอยู่หั่นแหละ บ่ต้องบอก คนที่เขาเฮ็ดเป็น เฮารู้ดี จักว่าล่ะ เฮารู้ในตัวเฮาเองดี เป็นแบบนั้นแบบนี้ จึงบอกว่าบ่จำเป็นต้องไปตอบคำถามใดๆ หลวงพ่อตอบผู้เดียว นี่เว้าเป็นกลางๆ แบบนี้แหละ ตราบใดที่มึงบ่มาเรียนรู้ มึงก็บ่ฮู้คือกันนั่นแหละ มีแต่คำบัดนี้ คือเขาถามว่า บ่เห็นว่าสิดีตรงไหนหยัง แต่ของเฮ็ดบ่ทันได้เป็น เช่นว่า อานาปานสติอย่างเดียวจบหมดทุกอย่างว่าซั่น แต่ของก็เฮ็ดบ่ได้เด้นั่น ที่มาว่าจั่งซั่นนะ แถมซ้ำบ่ทันได้บวชซ้ำ แต่ว่าจบเบิดทุกอย่างก็ปาลูกปาเมียมาได้เป็นอรหันต์พุ้นตั๊ว ถ้าจบเบิดทุกอย่างนะ นี่คือตอบเป็นกลางๆ ให้ อย่าคุยหลาย สาบ่บวชนะ นั่นแหละ ถ้ามันได้อรหันต์แล้วมันบวชเบิดเด้ จั่งบ่ตาย ถ้ามันได้แล้วมันตาย ถ้าบ่บวช นั่นแหละ นี่คือตอบให้ เฮาบ่ต้องไปตอบ เฮาบ่ต้องไปอธิบายอิหยังมัน เฮ็ดก็เฮ็ด บ่เฮ็ดก็ซ่าง บ่แม่นเฮา เข้าใจบ่ล่ะ ที่เฮาแนะนำสั่งสอนไป มีคนขอมา เฮาก็บอกให้ ส่วนจะกระทำแล้ว ขนาดทุกคนทุกองค์เฮ็ดเป็นอยู่นี่ เชื่อบ่เชื่อก็ซ่างเด้ เราเป็นผู้บอก ท่านเป็นผู้ทำ ทำแล้ว เป็นอย่างนั้นอย่างนั้นแล้วเนี่ย เพราะตัวเองกระทำเอง รู้เอาเอง เห็นเอาเอง จะเชื่อหรือไม่เชื่อก็เรื่องของท่านเด้ เฮาบ่ได้ไปแตะต้องอิหยังเลย เป็นแต่บอกเหมือนกันกับเราตถาคตเป็นแต่เพียงผู้บอกทางเท่านั้นนั่นแหละ นั่นแหละ เอา พอ